위에 싹 때리래 싹 비안이래 싹 예수 뒤에 있잖아로 에야니 누비로 대신지야 야에 기회 제시 야에 잔지시 야에 누로시 에라 야에 잔지네 기회 제네 전루와 이미 대신이 진필해 어? 에라 야에 기회 제네 잔지 그래 전루와 ที่นี่สุดาลาเลยไหมโอ้ยเวเจมาเหรอโอ้เจมสิมาเหรอพยายามวิ่งยันรอการจันทร์รู้กูสูสีรู้จันทร์รู้กูคอรู้จันทร์รู้ว่ายาวละเจมเจมเนาะเอ้อเอ้อยี่จีซงอ่ะขี้ยันยันรอเวรอรู้ขอ Puero, fisti, inglilo fisti, sa me tau, sa tau pu, pachao sa tau de leen sura, yolu, yolu, pero, puesi, yurai, yurai ma puesi. Era chalim yuri alawa lote pueri alawa lu ye payawo chong pi di lo pa lote pueri lu miu rai ma isri lu miu le pueri era chanaru kriyane ga pue ha edi isri lu miu ye pue wo po ma chong pi ga Duroya Puea, Omi, Omi Sura, Miji Alma, Mamiya, U. The Makrian is a rock. Yore Puea, Mia. The Makchang Yinga, who the Mahapo Mamukia. It's really no jarro, Duro, John Buaga. A kind kind of Buaga. Dunia cah oka, cah tangkian itu, pihak kotor, getok lima, rubu, tangki tepi le. Adi adu rupa biolu boilu ke. Ini dulu eh jauh ni ngah adi usah. Dah ni cenderu cero dulu keta. Cenderu cero di loka he, ka, duka le ke amoh. Cenderu cero อเปงเยกันนี่ที่ทุบเนี่ยเราสู้ลูกตัวอันนี้เป็นตุรุเทปูเน็ตเลยตุรุเทเลปูเน็ตใช่ตัวเดียวตุรุเทเลปูมีตัวเดี๋ยวนี้ตุรุเยปูเอฟมาชี้ขนาดเป๊ะตุรุเลเวพยาเกะขนาดลูกเยอะจนเราเลเวพยาเกะขนาดลูกเยอะแล้วเป๊ะแต่ไม่มาดูเรากว่าชาตัว ไอ้ดอกตุรุจรอพยาเกทุกปีเด็กขันมาที่กบาลมีเดียมาอักกงซงมีกวยอักกงซงยาดีอุดุอักกงซงเหนียวอโมยยาตาสิมีเสียตุรุยาเดอโมยกากบาลมีจีบอมาสีนะจนรุยาเดอโมยกากบาลมีจีบอมาโมโหจนรุยาเดอโมยกาคราสุขอยคริโต แล้วก็เลยสุนิขันนันปีกับคริสโตอุปสรรคนะโอ้ตัวยาเด็กขันนันปีกับเด็กเกี้ยมีกว่ากูไปจนรู้ยาเด็กอมวยกับพยาวไปจะช้าสิเพื่อตัวยาโยเอ็ดดิลูมีกว่าช้ากว่าไอ้ก็ตัวก็รอดมีแต่อคุกเคสกันเนี่ยประมาณสักการณ์เดียวนับยาวโจมมงในโลกเด็กมีผู้ทำเด็ก มอบศพนับยาวตัวนับยาวนี่ได้สารพี่นับยาวเนี่ยตัวช่วยเนี่ยตัวหมอเส้นเนี่ยยีสเนาะ
chinga set wo chaw pa ma pi ma ai lu myo tu lu lut da de yi yi chi tu lu ai lu tu sa tu lu ai lu sa dai sa dai na tu lu ka de hne ma de chin pwe lut ai lo de hne ma tong chin pwe lut pwe de kha lo yin khon ni ye cha u po sao ne khoi yi pa pyo le su tu lu ka phya พยาวตติยะโยกาตะณีโลโมลีนะโมชุโมชุโมลีดิคนเนี่ยโลอ่ะเยรูซาเล็มโหลาดิพยาวอะจองเปียวอ่ะดาอิสราเอลမျိုးအတွက်ကျွန်တော်တို့ကြတော့မဟုတ်တော့ဘူးကျွန်တော်တို့ကอิสราเอลကြီးเยรูซาเล็มตั้วเสียမလို့တော့ဘူးအိမ်မှာပဲဆူဆူအိမ်မှာပဲဆူဆူရသွားပြီဟောချားသွားတာအဲ့ဒီလို သူတို့ကြတော့နံပြားနဲ့အရေးစားတယ်ကျွန်တော်တို့ကသူတို့လိုနံပြားအရေးစားမှာမဟုတ်ဘူးကျွန်တော်တို့ခမင်းပဲစားစားကောင်းမြတ်ပေါင်းပဲစားစားနော်သူတို့ကြတော့အချူကြီးစားတယ်စူဝါစူစပီကျွန်တော်တို့ကြတော့လေလေပြင်းကြံပဲတောက်တောက်ဘာပဲတောက်တောက်ရေတောက်တောက် ကျွန်တော်တို့ထုံးစံနေယေရှုခရစ်ကိုတည်ရတယ်အဲ့တော့ကျွန်တော်တို့ရဲ့တကယ်ရီယယ်ဖူးဆိုတကယ်စားစရာကခရစ်တော်ဖြစ်တည်ကျွန်တော်တို့တောက်စရာအသက်ကြီးရဲ့ခရစ်တော်ဖြစ်တည်ယေရှုရဲ့တော်နဲ့တွေ့ဟာကျွန်တော်တို့ရဲ့အပြစ်ကိုဆေးကြောတယ်ကျွန်တော်တို့ရဲ့ကိုဝိညာဉ်တယ်လက်ရှင်စီတယ် ยุคแต่กูได้ชินสิได้ยิชวยไปจองเลยสอชินตอกกันยอกตอกกันยิชวยไปกูตอกเตะลูกตะลีอ่ะอืมปาโมเวสาสาทะเมเมสาสายิชิเปียจอนะเวสาสาเปียจอนะเวมวยลอดาผิดเตมินิตไตฉิ่งไตปิวตะละมาติจิเนลุมสุลุง ကျွန်တော်တို့ရဲ့မျော်လင့်ခြင်းဖြစ်တယ်ကျွန်တော်တို့ရဲ့အားရခြင်းဖြစ်တယ်ကျွန်တော်တို့ရဲ့အသက်ရှင်ခြင်းဖြစ်တယ်ကျွန်တော်တို့ရဲ့အသက်ရှင်ခြင်းဖြစ်တယ်ကျွန်တော်တို့ရဲ့အသက်ရှင်ခြင်းဖြစ်တယ်ယေရှုခရစ်ကျွန်တော်တို့ရဲ့နေတိုင်းစားစရာတောက်စရာလိုပဲဒီအသက်ရှင်လို့ အသက်ရှင်ခြင်းလို့စာရင်းခြင်းဖြစ်တယ်အသက်ရှင်ခြင်းလို့လည်းစာရတယ်ဟုတ်တယ်အသက်ရှင်ရဲ့ပြစာရတယ်ဟုတ်တယ်ဆိုလိုတာတော့မစားမတောက်ဖဲနေလို့မရဘူးအသက်ရှင်တဲ့လူကိုမစားနဲ့မတောက်နဲ့ပြောလို့မရဘူးအဲ့တော့ယေရှုခရစ်ကြီးကျွန်တော်တို့ရဲ့အရာခတိဖြစ်တယ်အမေန်အမေန်ယေရှုတော်ချစ်ပါ့မယ် ဒီစလို့ချစ်ပါတယ်။အနာတ္တကိုရှင်ဖျားခြင်း။ရောင်ဝေဖျား။ကိုရောဖျားဟာတစ်စုတည်သောစေမနောဖျားဖြစ်တယ်။ကိုရောဖျားဟာကျွန်တော်ရဲ့အဖဖြစ်တယ်။ကျွန်တော်ရဲ့အကိုရလည်းဖြစ်တယ်။ကျွန်တော်ရဲ့မျိုးလေးလည်းဖြစ်တယ်။ကျွန်တော်ရဲ့အရာခတိဖြစ်တယ်။ယနေ့ကိုရောရဲ့မေတ္တာကိုကျွန်တော်ကအနိုင်ထက်ဆွဲခေါ်ပြီးတော့ ကိုယ်တော်ရဲ့ရွေးချက်တဲ့ကိုယ်တော်ခေါ်ခြင်းတည်းကြီးစုတည်ပါယေရှုကိုယ်တော်ပြတဲ့ခင်ဗျာကျွန်တော်တို့ကိုချစ်လို့ချစ်လို့ခြင်းကြောင့်ကျွန်တော်တို့ရဲ့အပြစ်ရှိတဲ့နာကိုအားတော်ယေရှုရဲ့သွေးဖြင့်စေကြောယုံကောင်းယေရှုရဲ့သွေးဖြင့်ကျွန်တော်တို့တန်ရှင်းစီယုံကောင်းတန်ရှင်းစီပြီးတော့ကျွန်တော်တို့ကိုယေရှုခရစ်တိုင်းဖြစ်စေတယ်အသက်ရှင်စီတော့ကြောင့်ယေရှုတည်ပါယေရှုခရစ်ဟာကျွန်တော
也不一样，整个担心这个的，整个如果担心这个，你学不一样，还整个倒下的这个，你学大喊整个人杀死这个，你学可以的，你整个人为了要这个，你学可以喊整个人人家肯定这个，技术的嘛的，整个人为你先看到过了也，你多天嘛安排把一片。好了。基本啊，变路让你遇到。大家 eternal pass， 好啦的。起码的话，看心情，不要紧的事。看心情，不要紧啊。啥来着的？啊，送来着的。看心情去做啊，啥来着的？送来着的，阿拉帕去的，阿拉帕去的，奥米伽去的，奥米伽去的，有啊。看心看好，看心看好，教我路。看心看好，请教对吗？五斤来斤对斤是，五斤来斤对斤是。你，平安啊，五斤来斤对斤是。潘新金啥？我比侬，潘新金说啦，阿龙阿龙几年的阿龙古片？嗯，哎啦，爷爷阿龙天嘛，潘新金啊，多多起码也爷爷，哎，皮阿潘新啊，哇，教育也刷新。但是潘新金的瑞诺线，那苦不多。潘新金的瑞诺线是你，瑞诺线的潘新金在沙皇飞灭单的起落不寂寞嘞。潘新金虽然呢，苦你的个把你老毛当汤吃，还让。第一路过来的，这话要看心情。越路前路多疑，什么几几千年，变那唐啊，路也问人谁看呐？东北，变那唐家，你那看那只唐家咯，个把年纪啊变的啊高。เราทำให้ทุกคนแจ้งแต่เราดูสวยดูว่าไปเราต้องทำเจ็บแค่เราเรียนชิ้นละคนเรียนโน้ตชิ้นละนี่ต้องทำจำมาดีนี่ต้องทำจำดีมากดีมากอยู่ด้วยสิ่งเดียวติดก้องกินติดจีติดยาวแต่เราEternal past, the future, eternal future, English, you not the new coin. Age of ages, age of time 是的，潘先生的情人三 ，time 是的，何必呢 ？Demand recreation 好了 ，Demand recreation 好了，何必呢？哎，第六声音 ，Demand recreation 啊，你第加了一点啊，很累了，何必呢 ？Recreation 啊，你 creation 加的嘛，你一定去，你一定去是吧？你帮他通过通过通过，可以帮人家算命一门的呢。嗯，对的。第六声音，第多对嘛？五斤拿斤得斤是。多对嘛？五斤拿斤得斤是。何必呢？杀盘心金个那个，个把五盘心呢，个把你要单单独一点罢了呢。教开了吧，喏，比这边的盘心呢，啊高的盘心呢，盘心，五斤那斤得几米？哎呀，顶不住嘞，
땡기지. recreation 아래 이와 발생농 아래 우진 아직 뜨지 미시병. 그 바하우마 띠바라 내비오베시. 그 바하우마 띠바라 ติเป็นอะไรสักทีหนึ่งโยเวติมีเอามาชีเลยเจ้าต้องเจ้าแค่ตัดตัดดูมันติเองก็ยังจะมาเนี่ยมันติเองเออเราไม่ติเลยอย่าเลยติบุญเลยติเลยอย่าติเลยอย่าหนึ่งโยเวติหรอหนึ่งโยเวติมันเป็นหันเส้นหนึ่งโยเลยโมมันติเลยทำอะไรที่สิ ปีมาอีวันเนี่ยอาจารย์เทกันอีกสิ่งที่กบาลเทวุที่กบาลเทวุนี่เรียกกบาลเทวุที่จริงเวลาอธิบายว่า not of this world has recreated ลูกหาเรื่องอะไรอีวันนี้เรียกกบาลมาอุจินาเจติจิมิชิบุลูกว่า killing power poison ที่กบ่าวมาอย่าพันเสียงอะไรอภิญกองอายุเท่ามาสิโกมิสิมิสิเป็นอภิญงานอยู่เวลาเอราวติบุรุษอภิญงานติดที่คลีโคโรเวลาไม่มาอีวาอภิญเวลาที่มาอาจารย์เวล อาจารย์วิปปิมาติกบาลมิชิเดวจอดตรงจอดเคเลยถ้าดูเทวะก็เออเราจอดตรงเนี่ยจอดเคเลยมาไลฟ์เอ็กซ์เพคเทนซีชีกว่าโอ้บินะเออเราพิจารณาเสียงอะไรเหมือนเนี่ยที่เป็นเทมาชีเลยแกมาเกิดชีอะไรเออแกมาเกิดสารมา life expectancy ชีได้ไหมคิลิ่งพาวเวนตัวปีมา life expectancy 四段，四段啊，那里头呗，好比喏，哎，多那里头呗 oldness 问多啦，英语里头，五行多啦，那里头呗 五行话嘞，可把那里头个 redemption 这咯，两个啊，这叫啥子？ อ่ะฮังกูยิสุเกตเทวีโร่ชีพจัดเลยนิวทรัลไลซ์โลกเลยโอ้อิเล็กทรอนิกส์เนี่ยจอยดิฟิวส์โลกเลยอิเล็กทรอนิกส์เนี่ยจอยเอาละไอ้รอดีเนี่ยมันเนกเด็กอะถ้ารอดีก็โอเนสีอารมณ์ ไว้เสนออารมณ์ยิ่งชุกเข้ามาแทนมาดิฟิวส์ลงเลยชีพจะไปประมาณลูกยอร์พีไล่อับจิ๊กุพีไล่การเรียนคู่ไปจะออกมาโพสิทีฟลงนะไอ้โพสิทีฟกับบาลีสโลดูกันแมนอินก็แมนอินก็ God in man. God in man. Man in God. Man in God. God in man. God in man. It's a new creation, we call it. It's a new creation at Dimasa. Hope you know. Being Dikabami Jibu Mi Badisan Jibu. Nikola Tang Soja. Mi Badisan being New heaven, Pansino. New heaven, look, old heaven, never do it. Old heaven, no one. Winning about Pansino. Winning a yard, Pansino. A pen, you're winning a pen. A gong, you're winning a gong. Tatawa, you're winning Tatawa. Need you, Pansino, sorry. physical world or material world ko pansin na yung wutu kabao pansin na ito pansin jing yung yakin pansin jing ang winye na yung tata yung nga tata pansin jing kong kin atit pansin may lupyo rong
I see a dog talking them at two dog. Talking till you join it. A thick whoops it here. You can't never do it. Well over to do less. As you know, spirit kingdom, spirit world of fancy. Did call fancy me talking God. Winning that tell him home. You that tell him home. Kaba, take work who fancy. Kaba, take soon. Kaba, how him to do. Kaba, how I you that touch it. Materials that tell him. Did you come and see me kaba at the giant? Materials that tell him home. No one. Yet came a sheep booted. You own now name a sinza booted. You own now name a dream that day. A yard, a cookie, a little. A conking demi jitte machama, but to the 20 years later. A cool ye sweat to it on jingle. Do ye appear see George in Candel, you got a conking demi jitte my Ero, Dima Pia and Connachin at Dimashi. A Connachin with Lemma Candle, you are a pumpkin tenniji in Manuero. Droma Pam. That Pia, Sima Minsuha. Ero, Pia e Naya look your in Pansingham สามสิบสองสิบสามสิบสองสิบหกยันเจ็ดสิบหกยันเจ็ดสิบห้าสิบห้าสิบสี่ยันเจ็ดสิบสี่ยันเจ็ดสิบหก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 ยันเจ็ด
gongkin heavenly lu khoi gongkin palengwani piro ma na nai na mo ana ya tha de yishu khrit ka nan piro o chot ji ka ba mi bi ko ma er ji ka ba mi lu ma na o chot do pe chin a sa de pin ti phu ti ni ya ni sa da mo sa ro sa o chot khre ka second kami ti ka ro ตุอูจินสีแท้มาเนี่ยดีลูสีแท้มาตัวโอชุบเนี่ยนั่นน่ะดอลาดีดีเองติดๆไปเลยกายกันชิงอ่ะตัวตุมาโอพี่เนาะกายกันชิงอ่ะโลจิมาล้วยเฉิมมาตัวตุมาตัวดีอ่ะแต่ที่เป็นกับติดๆคือ ผู้ก็ว่าอย่างเจ้าเนี่ยมีเทศน์ชาติว่าใช่มั้ยแมนิเฟสเทชั่นเอ้อคู่อติขันธ์เนี่ยว่าผู้เป็นจันทร์เนี่ยว่าอปอไปมาเนี่ยอปอไปสุนี้คิงดอม of the father ขอเอาไปอ่ะคิงดอมออฟเดอะซันตารอขึ้นเนี่ยยีชูคริสต์กับดีกว่ามีเรื่องมาประเสริฐขึ้นแล้วอุสุ ไปยังพี่ลาอุสุยิ่งยิ่งโยต้าขนาดสี่เดือนลูกอุจจาระจูนูมิโอเย่ตัวอุสุอะคุโอเจสุรพิจารณาจูนูมิโอะขยันตัวเปิดหาบาดเจ้ามิสุขยันเสพเด็ดตาเราไม่ยิ่งชิบุไม่เสียพี่ ตรุสิบุหลุดอ่ะเองตรุสิบุหลุดไปเนี่ยตรุอ่ะเล่มกันตรุอ่ะเนี่ยเปบีตับเป็ดเป็นจองตรุกูพยาเปไล่เปบีเราดูมิโอชาพี่เด็ดจังเลยพยาพยาอีนั่นไงลุงโตตาเนี่ยพี่คนปีเลยโอ้พี่เนาะเยซูบุตรขันนั้นเองกูอยากวิญญาณรีเจเนเรชั่นนี่กินน้ำออกก็เทว
Uga, Japa. Obi no? Tapi ini, paling mula Thailand, piaya taro isu kripulo, ku teu biasa tu le. Apa dia sura? Ikhwan ini jibong aku, Kingdom of Heaven tatiyo. Ayo jenaru ka. Lek Yesu boleh lekannya, lekannya namu nelekan. As our Savior, as our Savior, as our King, as our King. Ini ada dulu lekan. Dasuni King kita Yesu kita ku tema King kita Savior kita Kingdom le di tema yang mana Kingdom. Kingdom in me. Kingdom in me. I in the kingdom. I in the kingdom. The Kale Pitwa. Okay. And I bet on a pity, so it don't say Krega. Pipida. Pipida. Oh, hope I'm not. The board to run me. And I was young, yachty look up. Young, yacht water, Katamatua. Pit water. Hello. And a general look at who lolos a tea. The Namiyare Payaye Nangan Tema Yom Kingdom of Heaven Tema Yom. เออตาได้มาตัดเย็นที่แบบกูอะเตยโอบีเนาะเออการได้ปีสแกนกามีที่กูยะคู่ปิสุบะสแกนกามีปีนิดทองอ่ะอนาคตอนาคตจะรอให้ตัดทองตัดมาเช็ดขยายตัดมาเช็ดวันรู้รู้กูชอบรู้คุณชี พี่หูไปกันจ้ะเนาะทาวระอนาคตไปใช่ไหมเอ้าประมาณรู้ประมาณเสร็จเสร็จครับไอ้ดอกคู่ไปยาวยิ่งปูจินาจิตติจิมิสิโดกเนาะปูจินาจิตติจิมิสิสุระก็ทาวระ Anak aku kira, dia anak mana yang mesti lo? Kau bina? Ini mesti de condition, cini tu, dia ku kereta yang cido, so dia ku kereta kan sangat jual. Aku ku tema experience. Lakhe, reality lakhe. Tapi aku tuh kan sahaja. Mau mana mesti dia usah. Di mana sih ni dia harus di mana dia tuh lakhe. Ayo ni dan ni dan, kau tetamu sih ni dia sudah usah jauh. The ocean sea free world ni macam mana? Ya, apa yang agam ada? ไอ้ดอกที่เป็นมาพยายามดีกว่าหมอบที่รู้เลยขอเลยเนาะอาจารย์หมอบที่สุดแล้วตะคุกขี้นี่อาจารย์โอเคโอ้นะอาจารย์พยายามจีสุดแล้วรู้ย้อนนี่ไม่ยอมจีดูดูเลือดทารกไม่ยอมจีดูเลือดทารกไม่ยอมจีดูเจอดิสซิปลินชีอาจารย์ อายังกว่าเลยเนาะดีเจสุดโลกย่อยไม่ยอมจีดูจะรับว่าตัวท่านแต่ไม่ยอมจีดูเสียหายเนาะดิสซิปลินชีไอเราปัญชาตันนี่ที่พยายามจะเต็มเสียก็สองไอเราดีจริงดิสซิปลินชีเด็กก็จะเปรูมโย Ne, pas je vais t'aimer, et qu'il y a pas de gars.
discipline being in the Sura. Ayo, dari uuk mate kone suni. Mate kone kama, nale buwe. Mate kone. Ayo, mate kone kune lana ya. Obi on. Ayo, mate kone kama, jengeru akan chao yao. Obi on. Mate kone kan chao yao yao. Adika sekolah Enza Adiba. Jangan lupa dulu Enza Adiba. Soi Kupanji. Ola. Jangan lupa Soi Kale. Sabu Soi Kale. Taupo Soi Kale. Boko Soi Kale. In the year, so you know, hold on. Okay, and I remember a so you know, look your general to choose me and where they make up and where you woman that's when you can't think something. Say, do you know something? No, let know something. You know, can't get it. Tenaga kau nak ayah ayah dia hokong na cium buat tak dia hokong kare hokong ni Yesus Kristus jualan ramai rupanya aku pun jualan ramai dah jauh bukio dah hello cara human juga piau juga kui kui ni ada cara ni juga yoga. Jono balu le, kalau si le suami muri aku lula, so leri ini kelula. Tuhan kelu bila kita kucuala ni, cuala jangan kemesu, jangan kamu ni aku inflat, lula lula yang sama lah, terlalu pohon, kita terlalu pohon, seni terlalu pohon, tu dah termili dah, tu miba sesudah. You know apa? Inpan ni, lepan ni. อยู่ไรก็อุตตาตมีเรียนนิสัยอิเลมิสิโอบ้ามามิสิโอพอยควายดีเลยตัวใครก็พอเอ็ดดิลูมิโอเรียนนาจิเบสิเช่นต่อโอเคนะแล้วตัวรู้พอยควายดิเกพิอาชิดะดิเกพิอาชิดะดิเกพิอาโยงจินซิกาชิแต่เมื่อคนนั้นเกิดเดียวโฮสยานะดีกว่าโฮราเลยไหม Aku beli sutra lalu ni, so aku nulis so aku terkali bukan lor, bangun dia boleh bersih lor, betul? Ada nyawa tu kaya ni, sutra lalu ni tensau, ji tensau ni dia kaya ngaji si dia, ada mana? Pihak dia mesui ni mukubal ni lupa ni, dia berapa? Jauh ni macam ni, lalu ni lalu ni lalu solo u. Eh dah mesolo u, si kuai ni lalu ni lalu mesolo. Eh dah mesolo. Eh lo di lo soi aku jauh dia dekri, jauh set dia na, dia ni, dari dia ni dekri. Lalu lalu dia luah, aku set dia lah, lo. No trap, just a jump on the material. Oh, you know, just a jump on the meat, just a jump on the trap, and you are by no one. And you don't want to watch it, and you know, and I put a little look at you, a little alone in it, a little trap, you just a jump there, you don't want to don't in it, don't in level one. I got a little lonely, sell up. A year, Tilly. I got. Indang pilih bule, indang mau pilih lo, hala, lima bule, kalau dia yang cari bule, dia suruh apa ini dulu ini cipu, hala, eh, ada lo malu ni, ada indang pilih bule, ada, hanya mesuji ni lo, dia orang, mesuji bule suruh lah.
เออลงมาลงเนี่ยดูสวยอุ้มอลงลงเย็นเนี่ยเลยสวยนี่เลยมาเนาะจองแต่นี่เนี่ยเลยสวยนี่เลยมาเนาะไอ้น้องพี่พี่รอสวยจริงเซ็กซี่นี่เนี่ยมาอุ้มมาเชื่อมโยงกันอย่างยาวจ้ารออยู่ได้ไหมที่เชื่อว่ายาวจ้าไอ้ยาละเนี่ยไอ้อันนี้น่าอยู่จีนั่นเองโฟนนับบัตรเตปาละไปตัวด้วย วันนี้ตัวเองเอาล่ะไอ้นามเองเนี่ยไอ้ฟงนามบัตรอีการดาโรตุอาเซตัวที่คู่พี่เนี่ยคู่สวยนะตัวนี้เอาล่ะตอนนี้ตัวนี้ตัวดาเป็นสวยสรุปว่าไอ้น้องเนี่ยอยากจะเรียนอยู่ดีเลยไอ้เจ้าเจ้าเนี่ยลงมาเสียงช้าสรุปไอ้ลูกสวยจริงเนี่ย อัตเตชนะผู้พิการใจเปลี่ยนเอาล่ะเอ็งเอามาพิจารณาเปลี่ยนเราเพราะบุญไอ้รอพยายามเปลี่ยนสักการะกูจะรู้การพิจารณาสูเรติเป็นปัจจุบันปัจจุบันนี้สิผู้พิการเขาเสียตัวเงียบๆจังสักการะอยู่เลยพิจารณาเขาเองจังสักการะเพื่อนจังสักการะอยู่เลยจังสักการะอยู่เลยแต่ไม่ ไม่ได้เป็นจะรับผู้เทนะชอบเยอะละที่ก็สูรูได้ที่เป็นมโหมีเอราวูที่อันนาเรียกขี้ยามยาสวาฮะมาดีมาดีขุดจังสาอุกันปีฮอนีตัวสิชาเกี่ยวกับมาเปลี่ยนมาสูสูมามุสลิมเองมุสลิมก็กูรันจังกันกูรันจังกันพี่น้องมาตัวพยายาม ยอดเลยไม่มาสุนีเป็นยาวอยู่ยาจุ้ยนั่นอยู่จินตลาวีเอ้าปฏิเสียฮอร์ดาแบบพี่เราเลยสุนีตู้ฮอร์ไอ้ดิลูฮอร์มาเลยตู้ฮอร์เจ็ดแต่ตู้เล็กเล่าลุยยาเลยมาเอาละตู้แบบตู้ว่ากาวาลูกยองมาตู้ขันเจนตู้ฮอร์เนี่ยไอ้เราเปรตตาดีเลยที่หาเป็นนาทาวี ไอ้เราตัวเล็กจังกันฮอร์นี่เราอยู่ยากโกงโยมาอยู่ไอ้เราปฏิเสียฮอร์นี่เสียฮอร์นี่ดับพยาบโยเรลุยทิ้งจ้ามุสลิมมาดูคริยาเนี่ยมาด้วยเสียกับจังสักกันที่ฮอร์นี่ดับพยาบโยเรลุขันนี้มาเลยจังสักกันที่ฮอร์นดับพยาบสักกันบ่ปฏิเสธตัวที่สาวดักกัน ที่สากันเนี่ยจอมยาคู่เปียวเรากู้สกากู้ขันยูเจ้ากู้อุกุยันทอดขันเนี่ยพยายามทอดขันจริงหรอจันสากันเนี่ยอยู่ครับพยายามทอดขันเราคู่ขันยูเจ้ากู้ทอดขันน้าทองดันเนี่ยจำดีไอ้รอจันสากันมามีเดือดรุ่มเทเน จะสักกันได้ไหมไอ้เราพี่อาจจะเก็บเยอะเลยมาสู้ยิ่งเนื้อลูกเยอะยิ่งสู้ยิ่งเจนสุดอ่ะทันเส้นทันตะบ่าวแต่เทมันสู้ยิ่งจีบไปเจ้ายงจีบไปพอบีเนาะอะคู่ ยิ่งสูงเล็กขนาดยาสีพยาอีอัตเตปุยะพยาเย่เจ้าวัดแต่ปุยะพยาเย่เจ้าวัดแต่เทมาคุณนับเจ้าเลยสุยจิมิสีเจ้าโยจิมิสีโลกาลุยเจ้าโยจิมิสีไอ้เนาะ แต่แกที่แกพยายามอีอัตเตนเนี่ยสิ่งดูเขาเนี่ยไอ้สุริสิ่งนี้สิ่งภาษาเนี่ยภาษาเนี่ยภาวะเนี่ยภาโลเนี่ยเองดาวีด้วยเองดาวจวนนะจวนจวนเก่านะจวนเก่านะที่ไอ้สุริสิ่งนี้สิ่งว่าไม่มาไม่ว่า เราจำดีว่ามันสูงเอริโอซาร์เท่าไหร่เอริโอสุนี้ส
ဆိုရင်ကျင်းတော့ကျွန်တော်တို့ကမလို့တို့တော့ကျွန်တော်တို့ကိုဒီကဘာပေါ်မှာထားရင်ဒီကဘာပေါ်မှာဖျားကျွန်တော်တို့ကိုထားတာဟာဖျားဤရွယ်ခြင်းနဲ့ဖျားဤအလုပ်ရှိတယ်အဲ့တော့ကျွန်တော်တို့ကဂျူတီရှိတယ်ကျွန်တော်တို့မှာတာဝန်ရှိတယ်နံပါတ်တက်တာပေါ်မှာဒူလန် ดูแลอ่ะพี่รู้เลยสรุปมวยเนี่ยเนี่ยนี่ซะพี่รอตะตะลงดูแลเลยอืมโหพี่เนาะไอ้มันนี่นี่ล้ําออกมานี่นี่จ้องมานี่นี่อลุขืนให้มานี่นี่ดูแลเลยอืมจ้องมามาแลงออกอืมไอ้มันนี่เนี่ยแลนี่แหละ อันนี้เลยเลิร์นนี่แหละเลิร์นนี่แหละเอ้าติดหมดเลยอืมไอ้เราเจอรู้ตาโหลกหลูนี่โหปုံสังคั่วเนี่ยบ่เข้าอืมอ่ะเตเนี่ยสวดจ้องมาเว้ยสิอ่ะอืมดีไอ้มันไม่สิรู้ไอ้หลูไม่รู้อ่ะอืมเจอรู้ยาสวดตัวดูจีดิบ่ดูจีได้มั้ย ไอ้ดูพยาวปงสังคัตเถิดท่านพยาวปงสังคัตเถิดดูดูโหได้ปงสังคัตเนี่ยตามฉันก็ขาได้เปล่าเลยฉันก็คอนเนคชั่นกับคุณนี่ก็เนวิเคเรียตอนเต็มจริงค่ะดอกเต็มค่ะได้ขาจะรู้ตัวเตเป็นสิเตเป็นมาปฏิกรรมดอกค่ะ relationship with God and man, vertical, horizontal relationship with man. So, Eddie spoke down net, don't think hard, eh? So, Eddie spoke down my Nima, Kui Kuke, Leluia. Spoke down the Chong Dure, Chong Shi, Kui Mapido, Kui Mapin, Leluia. แบบนี้เลยสิไอ้เบญชีจังหวะ4เนี่ยปฏิเสธเลยอ่ะโหเอ้าเนี่ยต้องถึงขั้นတော့อีวันกรีกก็ต้องยัวเลยยกတော့ให้เดินเสียชีได้ยอมยอมยาสิเสียแม็กก่อนอีวันกรีกก็อารมณ์เอ๊ะจะให้เกษมอีวอว่าไผ่ตา ยิ่งคิดอ่ะตัวเอวกรีดาลุเสอาแทตันแล้วตัวไผ่ดอกจองตัวเราตัวเราเด็กกว่าไปเพื่อแค่ตัวนี้เพื่อแค่ตัวยาวยามสะสินติมอวันสินก็ต่อๆไปว่าแค่มาไล่ดอกอดีตอยู่ยอกพี่ลงมายอกกูเต็มสีเอ้อจนเราก็เลยดีนมูนานี้กูมาดอกตอมาคุยสิดอก เวเนจันนูนาเปียโลเปียวเปียวรอไอ้เทมปาเรลูชีเตเตโอดูดิเตโนดิจีจังโกมาปาลานาเซซูรอเราโดจูอาริยอดรอสยามเมกโดนาจอยนาระโอมะกาวเนลูชีเดเพคโควาเพปาดูนาปิเซียนาชีโดติเมนไล เนาะจนเราเรียกป่ะจนเราเสียงไม่ตอนนั้นจนเราแต่ตู้เนี่ยเลยตู้เนี่ยที่จนเราอยู่ที่อยากให้เราไม่ยอมจีบเลยให้เราตัวเองมันมาตัวจีบตัวเองมาตัวเราจะเอาเสียงเนี่ยเต็มดีจีขอเลยจนเราเดียวแค่ขอขอเรา ดูที่ดีละครเราจะเอาตัวเองเราเตะอีกเตะอีกก็ไทยบงไอ้ที่เราไทยบงที่แท้เนี่ยไทยบงนั่นลงสิเตะเอาเสียงเนี่ยเตะดูจีละยังโกงอ่ะไทยจนเราคันเนี่ยวันเราจะชักไทยบงเสียจีบ เว็บตัวตัวนู้นตัวนี้มันสิเออจะลองไม่ได้หรอ
ปุ้งสังขวัดแท้มาอันเดชเอ้ยรอเอ็งมานี่เลยเว้ยตอนเต็มคันเนี่ยล่ะเว้ยหอบล่ะเอ้ยรอตอนเต็มเจียนหาจ้องตะเนียมาเว้ยสิเดลูกปุ้งเต็มคันเนี่ยอยู่ในเนี่ยเว้ยอะทุกทีจังสะจ้องเต็มอยู่ส่วนวันนี้เนี่ยเต็มนี้ถั่วหลานตัวอยู่ได้อยู่เสียลูกดอกตะคามาติดตั้งอยู่ว่าตอนเต็มคันเนี่ยล่ะเว้ยเอ้ยรอจนเอาหัวเนาะ
ติดจีโลเมียจัสสะจองเป็นจัสสะติดนี่เสี่ยวหลุยสีกุเนี่ยกูว่ากูเสี่ยวกว่ากูบ่ไอ้ตัวดีกว่าเนี่ยมาลาพี่แล้วกูอ่ะเลยก็ตัวไอ้หลุตําหมัดขึ้นตู้เนี่ยเนี่ยติดโตตําหมัดเนี่ยอยู่เว้ยว่าเลยเนาะตัวพยาบาลบอกคัดขึ้น ฉันเอาเทมาแต่ฉันเนี่ยพยายามการนี่ได้แต่ฉันเนี่ยเลยฉันเอาอยู่อะไรยาวๆโตเทยาวๆเป็นอีโมเป็นเต็มๆฉันเอาเนี่ยอยู่พยายามดีพยายามนะไอ้พยายามดีกูยิ่งมาเลยเพราะอะไรอาจารย์เราสิการจะฉันเอาลูกไปคุ้มชีวิตตัวตามเนี่ยแต่เราไม่เนาะเสียไม่ตรงนะ อันมันกันสิทธาเจตบอกหากองดีเสียละอีวันกฤษิตะอายังเปลี่ยนทันนะว่าเบ้คำสุดลายเจ้าคนดีอยู่อะไรนะไอ้ที่ลูซี่นี่อะไรมาเจ้าคนดีจีอะเจ้าเนาะมาเปลี่ยนอย่างดีจีไอ้ดอกเจ้า ขี้ยันดีเนี่ยมีเนี่ยป่าวดีบุญดาวาตาขี้ยันเทพปูกองสุนันท์อาเจสาริตาสักสิทธิ์ตัวสักบุญดาวาตาขี้ยันเทพปูกองนี้สุนันท์อาจารย์รู้เยสยาจีดีกองสองดีอาจารย์รู้สิทธาเจียมยาวดี ไอ้เหรอจนเราหากูกูสกีเดนลูกอาเชนดิคันยูอ่ะเขาพี่น้องเบย์ยูเอเยาเยาะกูงาจ้องแกเสียงลูบูลูคันยูดาวว่าเอร่ามานะมานะจีเอร่าอะไรนะคันยูเสียงลูบูลูคันยูเรียกว่ามาบิดาอาเชนได้คันยูบูลู ไอ้ดอกพี่อาการจะนรกูไอ้ที่ลูซี่กูขันอยู่นี่เด็กเชิงมาแต่พี่ยังเทมาเต็มพี่อาซี่กูเลยสุดาบิซี่เนาะขันอยู่นี่แล้วเนาะแต่พี่ยังเทมากิวินแต่พี่ยังเทมาเลยกิวินกิวินลูกย่อยไปสั่งแบบย่อยอ่ะ อิสิเวียเปล่าหรอกอิสิเวียเปล่าหรอกอาเชนเลยป่ะกายะสวนเลยป่ะแต่ไม่ยี่จีสมะมิตาสีเดนาป่ะมามิตาสีเดนามาป่ะเดปีกันจีอาโลอันนัตตามิตาสีเดนาสุระคริตโตอีมิตาเปล่าดูยังมิตามาป่ะ ดูเอ็มมิตรมาป่ะว่าเจ้ามีดูเอ็มมิตรนะยิ่งยิ่งเลยดูเอ็มมิตรฮะอัตตาป่ะดูเอ็มมิตรฮะอัตตาเนี่ยมีมุจิปาร์เรเป็นจังพิยาจงกุยงนั่นดูมันนั่นการกันนะมันปีจีเนสุเรสิกดักว่ามาบ้าพี่เราเลยสุดรูปปีไข่หน้าเลยที่ปงสามเณรแต่ยังรู้ไงฮะ กูอัดเต็มตัวกูไกลกูแบบปีไข่เอ็ดที่หาว่าอัตตาอีขยะที่รู้ไม่ต้องเต็มรู้แต่จันทร์สันเนี่ยโอ้ยนี่แหละขยะก็ว่าประมาณสี่เดือนลุงยูได้หมดเช่นเดียวกันขยะก็ว่าประมาณสี่เดือนลุงยูได้หมดเช่นเดียวกันขยะที่ลุงยูเรียกวิญญาณเกิดจริงจริงยาสิจิตแต่จำลุงนั่นจุดเก็บจี ไอ้ดอกจันทร์โลกาโกเย่ปัญไซเนปิซีวีดังกาโกเย่เชโกเย่สวนปีตะปุลุไอ้ปีการจีนฮะเทมาคริสโตเย่ชิชิเมตตาปามาเกโกสตัวเปียวเมตตามาปาเวบุคคลเอาหนี้ชีวิตอัตโตเล
มิตรภาพเวกุณณะกุชวยอตอเลอนัตตะเวอนัตตะเวเอ้อจิตฉิมิตรกะคริสต์ตอเยจิตฉิมิตรเนี่ยปีได้สุนี้เอ้อคริสต์ตอเยจิตฉิมิตรสอคริสต์ตอลูเดียวกูฉิ spirit soul body spirit soul body ดีโลตัววิญญาณนี่สา ဒီလူရဲ့ဝိညာဉ်ကိုရေကလွတ်စေခြင်းတယ်ဒီလူရဲ့စိတ်နှလုံးကိုဒီလောကရဲ့ပူလောင်ခြင်းတွေကတောကရဲ့လွတ်စေခြင်းเนาะဒီလူရဲ့ခန္ဓာကိုယ်ကိုဒီလောကရဲ့အပြစ်ဟောထဲကလွတ်စေခြင်းအေးယေရှုရဲ့ချစ်ခြင်းကအဲ့ဒါမျိုးအဲ့တော့ကိုယ့်ရဲ့အချင်းအစွမ်းပန္နာဝိညာဉ်စိတ်ခန္ဓာအလုံးကို ဒီလောကမှာမတည်မြဲတဲ့ဘန္တာကိုအရှုံးခံခြင်းဖြင့်ဒီလောကမှာမတည်မြဲတဲ့ဘန္တာကိုရှုံးခံခြင်းဖြင့်ထာဝရတည်တဲ့လူရဲ့ဝိညာဉ်ရဖို့ထာဝရတည်တဲ့လူရဲ့ဝိညာဉ်ရဖို့ယင်းမြုံနဲ့တတ်တော်သူတည်ယင်းမြုံနဲ့တတ်တော်သူတည်ဒီမှာရှိဖြစ်တယ် Those who win the soul are wise. ไอ้ไหนเนี่ยยอมนี่ไอ้ดีอยู่เนี่ยไม่สุขอย่างเช่นอย่ามามีโคลูโหพญาเปลี่ยนปะดีอยู่อ่ะชုံว่าอืมไอ้ตะโลชုံว่าเลยบอกระกาจะซิชုံว่าเลยแต่แม้ดีอยู่ไม่อยู่ยะอ่ะอ้าวล่ะพญาเนี่ยไหนเนี่ยโหเทมาตู้เปลี่ยนตุยอ่ะกูไม่สุขอย่างเช่นดาดิเบกะเนี่ยกูก็บอกระกาจะซิชုံนี่ อสิเตยะปัญญาเอตโลโชยเอตโลเตยะปัญญาดาเฮเวนลี่เบนอะปัญญาเอโรเฮเวนลี่เบนมาจารย์พญาอโตเนี่ยปีอ่ะพญาเนี่ยตัวอ่ะยากไกลงเนี่ยบ่ฮู้สาปัวเนี่ยตัวอ่ะเอโรดีโลกมาไอ้ดีโลอัตถ์ชินจริง ကိုယ့်ရဲ့ character တက်လို့တော့ဘုရားအဲ့တော့ကိုယ့်ရဲ့စိတ်နှလုံးထဲမှာယေရှုခရစ်ရဲ့စိတ်တော်နဲ့ပူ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 ပြီးသွားတာဟုတ်ပူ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 တူလားအရင်တော့ကကိုယ့်ရဲ့လူမျိုးကြီးဇာတိလူပါရီယတပြည့်တပြည့်ပဲပြောက်သွားမှမသိတော့ဟုတ်လူမျိုးဆွဲခိုင်းဆွဲဝါဒဆွဲတယ်ကြီး ปกปู่ซวยดิไอ้ดาอโลโลเปาะกว่าเลยไอ้ดาไอ้ดิอโลโลเปาะกว่าเลยอุษาพญาก็ผิดสิพญาลุกไปว่าจิ่งจิ้นอาภิผิดออกเออแล้วจนเรากะ พญาหลวยวิญญาณยะเลยมั้ยล่ะหลวยวิญญาณโหยะတော့ဒီหลวยวิญญาณก็เบยยောက်ออกมาเลยสุพญาอีไอ่ดอเทยောက်มาพญาอีนั่งกันดอเทยောက်อ่ะเออจนเราเนี่ยสิ่งนึงว่าไอ้หลวยวิญญาณนี่เข้าล่ะพญาเนี่ยไอ่ดอเทนั่งกันดอเทยောက်นี่ ကိုကဖျားရဲ့နိုင်ငံတော်နဲ့အိမ်တော်ကိုတိဆောက်နေခြင်းထဲမှာပါ။ကိုကဖျားရဲ့နိုင်ငံတော်ကိုတိဆောက်နေတော့ဖျားကကိုအိမ်ကိုတိဆောက်ပေးတယ်။ဒါဝိတ်ကိုပြောတဲ့ဂတိကိုအထဲမှာတည်ပါ။ဒါဝိတ်ကဖျားရဲ့အိမ်တိဆောက်ဖို့စေတနာရှိတယ်။ဒါပေမဲ့ဖျားသူ့ကိုပေးမစောက်ဘူး။
ตัวตุสีตนาเนี่ยตุปายเนี่ยชุยอยู่แล้วแลขันแลขันที่เราพยาธิกันดาวิมีเนี่ยเอ็งอยู่ที่สอบอยู่เอ็งสุราตาสิญีเสร็จแล้วล่ะตาสิญีเสร็จดาวิเนี่ยตาสิญีเสร็จกูพยาธิยันที่สอบอยู่พยาธิสอบนี้ spirit soul body แมทีเรียลลีไวน์สรุปไปพยายามจะไปลีไวน์ไปเนาะไอ้เราดาวิดผู้พยายามไปได้กระดิ่งฮะผู้ผู้เลี้ยพยายามไปไอ้เราพยายามมาเตะช็อตต้องเสร็จตัวมาป่ะย่อเลยสุดในงานเราเรียกพยายามชิมที่อาบูซูซาปีบะ นายงานโดสุดาคู่จันทรุกะดูเยวิญญาณเลยพะล่ะไอ้ดิดูเยวิญญาณเจ้าก้องเงินนายงานโดเทียวละย้ายนายงานโดเทียวละไอ้ดิย้ายนายงานโดนี่ก้องเงินนายงานโดตีกันฮะไอ้ดิดูเยวิญญาณกูยากชิ้นเลยเว้ยละไอ้ละก้องเงินนายงานโดเสีย เข้ามาชินสุราบาลเลยสุจันตติเตเนตยาจิจิมหาวุจันตติเตเนตยากาอุลโลโมชิเอปิญญาบุญยอดไอ้ร่างดูนี่ไงโลยิสุบยอดเลยโลอะไฮโลยิสุบยอดเลยโลกา สิ่งนั้นเนี่ยสิสุราเนี่ยกูอยู่ตั้งยาพิษยิ่งชุบเยอะเลยโลกาไฮโลพิโรแค่ยุ่งกับอีกอิมพอสิเบิลโอ้โลเรามาแค่ได้ไหมโอ้โลเรื่องนี้มันไม่จริงไหนมาบุบไม่รู้ล่ะยิ่งชุบเต็มเนี่ยโลสุดปูรองแค่ไม่พิษไหน ไอ้ดอกพยาเปลือยไรเชสเนสสุราภาริเชจันตะเยเข้ามาชินเทตาลงดอกเข้ามาชินเสียเอ้อนอกจากนี้เนี่ยเปลือยกิยาจิตสุราไอ้ดาวเปลือยเราเขาไรเชสสุราภาริเนสไรเชสเนสสุรา กูมาที่นี่จะมาซีบเอาไว้จะรู้ว่าซีบไว้นี่แบบที่อาจารย์มาสิ่งจูรีส่วนนี้ปูสูรีเขาบอกว่ามาจูเนี่ยยังไว้ลูกกูมาที่กูมาที่ที่ปีศาจเตียตันจูว่าเตีย แต่หมดเตียงเนี่ยมาปีจิตว่าชิเซมันยามกับเตียงดาวเซจูรูว่าเอราสุอันไรเชสพยายามเรียกตามมาเช็คยาตียาไทยเดนบีมาไรเชสลูกกูมาดิโอซาเตียงตานี้เตียงปีละเอราสุอินไรเชสลูก แต่ยาตาบูจะนอกตาแต่ยามาปีจิโนกูเสบเตียอาดมาสีเอร่าอันมาเข้ามาอุปนิสัยเช่นนับคู่จะนอกปีสิบคู่เวรเนาะเวรอะไรเนาะจะนอกปีอะไรเนี่ยภาษากูมาจะนอกตาอายาเป็นยอดปีเลย ที่เราเสนอตัวอย่างอ่ะฉันเอาอายามาตัวอุ้มวันดีอยากจะอ่ะแต่เมื่อวันดีอยากอ่ะผมเนี่ยตัวฉันเอาปีละท้องดันเทียนดีกว่าตัวโอ้ยอ่ะฉันเอาบ้านเบี้ยวเราอย่างได้สุดที่เราจะมาเจ้ามาเอราสุนเราเจ้ามา
Father's hidden life and nature, and at that simple, Pima, Shang and Swansi, Detema, Yeshu will let her believe divine nature, Piabuki, Zadi, believe, will take your gown. Eddie, a papia, eat a dead over tapping. Papia, that got hidden life. Go tell me your two sabbe. ติดติดคือไล่ชอบไปอยู่ก็ไปติดติดคือไล่ชอบไปไอ้ดิโลไล่ชอบชินเนี่ยนี่นี่ดูห้องสาวนี่อ่ะอโปอโปปีดิถ้าอยู่ปีรอมุนแต่ประมาณว่าถ้าอยู่ปีรอมุนแต่ อัยยะดาแท้ยะคินยะปี้ดาแท้ถ้าอยากอือครับแต่พญาตุบะตุปูปี้ล่ะเนาะโอเคกูต้องหลุปี้ล่ะมะหุบกูต้องหลุปี้ล่ะมะหุบตุกะติกูตุบะเป็นหลุปี้ล่ะอือเข้าล่ะเอ๊ะไอ้เราตีหลุเลยไอ้เราเราอ่ะอัยยะนูอ่ะตอนติงขันยะเนี่ยอ่ะ แม่เมียต้องมาแม่เมียอย่างเนี่ยจริงๆแม่เมียอยู่มาแม่เมียอย่างสุดไอ้ล้อบะสิเนี่ยแต่ชินน่ะว่ามาดิล้อบะจี้เสียกูไม่รู้ล่ะไอ้တော့ตะลောက်ก้าวเนี่ยผะเว้ยบาพี่รู้กูกูกูจะฉิงลงตองคันยะไอ้ดิโหลไม่ตองคันมาอู้ดูก็เว้ยจะฉิงลงกระดิปีนี่ไอ้တော့ เฉยลงไม่ตัวกระดิปีเมงาปีเมปีเมหรือเปล่าปีดาเว้ยไอ้ดาวกูเปล่าเลยสิกาทุกกระดิแต่ทุกสิ่งนะแต่ปีเมสุดสิทธาวุเวสิเกี่ยวมาเตะคนเนี่ยตัวเราเตะคนเนี่ยที่กันนิสเซนเนี่ยกันอดีกว่าเปล่าเลยสิดูดบ้ากูสานาบ้า You say that. Care for others. Do the vow sanava. Concern for others. Do the vow sanava. Do the vow good. You say that. Ero, Eda net the day, to forget
to forget ourselves. Forget ourselves. Don't be alone. To the Bible, Sanare, to the Bible, can you say this? So, yeah, the Kedi Sashin, Bale Pede. Coco, me, Dwadi, me, Dwadi, look, Chima, me, young, ho. So, not what under long, holy. Yanni Maho, Yanni, so that's a colonial crown to up. Paya, who's got young Yanni, the Yaguru of your bar, never your. Hala, do the bow, Sanaba, do the bow, do you say bar? If you have yours gone on, if you have yours gone, barn it so much. The Yamos Yaga Yamin is so in. Yami look, Johnny Mare, Chiame, Tika Yame, Gawyame, Kunlo Yame, Yame, and so me, Wacha Wak Mare, Wacha Baja Mare, so sit up Wak Mare. Edo Payati, Tatami, you do of your Payaga Baja Nesuni, who, but the end of your wife.But then you think you're going to go to the house. You're not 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 going to go to the house.แล้วบูสเตอร์สิตัวนี้ไอ้บูสเตอร์ก็กูกูเช่นนั้นสวนไปเลยไอ้บูสเตอร์ก็กูกูเช่นนั้นสวนไปเลยเอ้ยไอ้ละเบบี้ดารอไอ้เบบี้มากูว่าเปล่าชิบะคนละบะดูเหมียวซานาบะไอ้ละว่าไอ้บาเนี่ยเปล่าอะไรกูว่าYes, Lord, look the world to run it, pit wall. Yes, Lord, look the world to run it, pit wall. She no machine, I'm in it, pit wall. One long look, pit on her boo. Do a little boo, pit wall. But John Nesley, do that good him, man. The apaga, do it bizarre, let her be there. Do it as that would let her be man who was up your jacket. And who built it, Pajano?ดูดบ้านเนาะคือจะเราดูกัน horizontal ผิดวัน horizontal left สิดูดบ้านเนี่ยเสร็จสั่นเนี่ยสั่นอะไรดูแบบยูสั่นเอ็ดรู้สิกูกูกูไม่ทันพูดละดีรู้สิเพดอมา criticize มาลงเนี่ยดูว่าเลยดูไปเนี่ยเอาละใช่ไหมดูว่าจะเอ็นจีอะไรเป็นรูเอ็นจีเนี่ยเอาละไอ้ที่ฮาลีอาซาวีพันนาดีพี่ใจละไม่ใจมั้งไม่ใจมั้งเมาละไอ้ที่คริติไซส์ลูกตาคอมเพนลูกตาcompetition loka senior part ala compare competition criticize era ni pya jo den ga pya ta tam ho no di angle la tu what the engineer the lu ne what happened to poji neเอาละจะมาโมยตัวว่าเลยตัวไปเนี่ยไอ้ที่รู้เวไอ้ที่เอาดีฮาร์ดิบอย่างเวพันนารามาพยายามใจไอ้เราดีเทียบกูสู้หรอกมาบอกนอกจากเส้นสุดเอาละมาตุ้มตมียาบาดเจ็บตุ้มตาบาดเจ็บสุดไอ้ที่จังทับย้อนกูสู้หรอกไอ้ที่
ตัวเราตีแล้วตัวเราจี้ไล่กันเนี่ยตัวเผชิญไม่ได้เจอเราเผชิญไม่ได้
ero piyadi kinga jenaru bu jenaru jaro luri bu abki shugani mejia mejia jenaru jaro piyam yesi neji all the time luri uji kaya tua piti fuwe tenazia kau ero jenaru ga luri uji edi พยายามอเมริกาเนี่ยเวจิอ่ะผู้โลกอยู่ในไล่ตู่โลกจิเนี่ยตรัวเราตอราบ่ฮะล่ะตรัวจิไล่กันเนี่ยกูตีอยู่เออแล้วไอ้มัตเตคนเนี่ยซะๆจิมาเลยตรัว forgive yourselves พวกกูรอนี่ทําแต่เม all the time ก็รอ ชาดูโอซานาบาชาดูโอซานาบาเอ้ยกิยุไซบานะกิยุไซบาพยายามเรียนดูพยายามเรียนดูตนาต่ออมีเนี่ยเป็นนี่มานามาต่ออมีเนี่ยเป็นนี่มาเอราเอดิสกาเปียวพี่รอพยายามกินอาบาเปียวเลยนะสุ ตุ๊เมียวอะเปลี่ยนเนี่ยตุ๊เมียวอะเปลี่ยนเนี่ยสุดาตุ๊เมียสิเทมาวาจาโทดันนี่ตุ๊ยาเฮ้อล่ะตุ๊เมียสิมาวาจาโทดันตุ๊ยนี่กูเมียสิเทมาเทนโดอีสั่นกูดูว่ากูจีเลยกูว่ากูจีเลยกูว่ากูจีเออ ตู้เมสิมาชีเดตั้วจาโทดันโกทุกข์ในจุสานี้กูสีกาทินโดยีวะไอ้พ่อพ่อเออเอาพี่กูส่วนนี้พยายามจะเราเนี่ยคือพี่เดตัญญาเสียอืมตัญญาเนี่ยที่กาพนาตั้วจาโทดันโกสิพยายามจะเล่าไปเปียเนาะอืมแต่แม้ไอ้ตาเปียนี่ตู้เนี่ยอะเปียเนี่ย ตู้อ่ะที่กูเนี่ยมีเลยแต่ส่วนนี้กูเทมาเทนโดมีชีเลยสุดาแล้วก็มีเนาะแต่เราจะมาพักกันตัวเราพักกันตัวเราถ้ามาอุโสมจิตตัวเราเนี่ยนี่ไปเนี่ยยาวกว่านี้เนี่ยจอดนะจอดอ่ะยูตุนี่ตาละปะปะดีบุษย์เนี่ยเปลี่ยนไอ้บทเดียวอยู่ไรเนี่ยเจ็ดจอมาเจ้าเจ้าปองสู เอาคนเลี้ยบีอ่ะไอ้เด็กคนสูงเนี่ยฉันว่าไม่ดีพอเกี่ยวพอน่ารักยาวยาวมาดูทำไมรู้เองว่าเป็นอะไรเออติดคอชาร์ดจนสิ้นแล้วพักกันมาทำเป็นสนามเลย ไอ้เรื่องเลสุนุตติชจรานุสุตวันจีชูนาปัสสนาอินสาตอดิตะปุระลาปีปัญญาลงนะดูด้วยท้องสั่นเนี่ยจอดข้ามมันมีมุจารุจารุผู้ยอมมาดูไอ้เราผู้ตรงนี้จะเกิดมีที่ไม่เบิกตัวไอ้ที่เป็นอย่างนี้มันจะ นะครับเนี่ยปัจจุบันสุดรู้สึกว่าพงษ์ดันสินาสีเดียวโอ้ปัจจุบันชอบชอบดีดีกันรู้แบบนั้นละละสงสัยเกี่ยวกับที่รู้อยู่รู้ว่าเนาะไอ้ไม่ดีอะไรเลยรู้แบบคนปฏิริวนาพันธ์เนาะ เออฉันก็สิเดียวกันแต่ที่รู้เนี่ยที่รู้ว่าตอนนี้ที่มีคนอยู่หรอที่เที่ยวมาเนี่ยเลยที่มาเนี่ยที่รู้ที่มาฮะฮะเรื่องอะไรเรื่องอะไรจีเออพยายามอ่ะเอเยโซกูดูดบ้าเย่
อภิโกเมียนขึ้นไปแล้วเนาะครับเมียนขึ้นไปแล้วเจ้าสิเลยอภิโลเลยส่วนกูยังตรีดีอ่ะตู้เนี่ยอภิโกเป็นไม่จริงเลยกูมาเลยดีโยชิเลยเอออาเยซูปุสสิกะทินดงจีโทปะละอ่ะ อ่ะดิโลจะเข้ามาไม่สินซาอูอ่ะกูจะเข้ามาไม่สินซาอูอ่ะแต่แม้ที่เทมาตัวเนี่ยดาตุโลฉันดาจิเนี่ยแม้ดิโลคุยยาจิซาอืมอยู่มาป่ออืมเอาล่ะอ่ะอะแท้มาเปล่านี่อืมกูก็แก่ได้อยู่พยาธิกันก็ทอดอย่างอืมลู รู้เดียวกับโยชิบะถ้าโทรไปไม่เข้าหรอกถ้าโทรไปอะกูอ่ะกูเทมาเปล่านี่แหละแต่ละกูอ่ะชินๆเลยเนี่ยเปล่าอ่ะถ้ากูเปล่าเลยเนี่ยเสียกูกูอ่ะกูเปล่าไอ้เหรอที่มาได้คนเนี่ยมาที่เช็คอ่ะตัวเมียกูอ่ะเปลี่ยนมาหมาก ที่เราที่มาดีที่เปลี่ยนสีดำพลาดพิเศษแต่แม่พยาบาลนอกจากกับผู้ป่วยอาทิตย์เดียวหรือเปล่าผู้เดียวมาสีเดียวที่กับที่เทปูจีบ้านเจ้าเนี่ยสูบบุหรี่กับพยาบาลไม่ติดแต่ยังไม่ติดไปโลกแก่เพี้ยนเนาะเป็นเจ้าเนาะ ยาเลยยาทาบีบีเลยแต่ยาเลยยาทาบีบีเลยหมอบูล่ะเอ้ยดอกไอ้ดิโลยาบีเดลูกะจ่ายเงินโปนาเลยดิเอ้ยดิโลลูกะจ่ายเงินโปนาเอ้ยดอกติ่งปิกับปูจีดอนบ่าวโอโซรอมาเอ้ยดิโลโซรอมาเอ้ยดอก ไอ้เราตุลวายะอภิโกตุสิยะเนี่ยสิเทมาตัวจะถูกดันใส่ดาวทุกผู้จูซานี่เนาะคู่แท้ทินดงอยู่ในทุกปัจจุบันเราเป็นเนี่ยเพื่อนคู่ลุยะอภิกะอภิกะเตยิมจี อภิโกเป็นเนี่ยท่องมาเปล่าดูกันเพอร์เซนต์เพอร์เซนต์แต่ที่ปกปูอาปูยี่จีเลยสูรุระปกปูอาปูยี่จีเลยปกปูอาปูยี่จีเลยไอ้เราจะมาเราดูว่าโอ้ดีอะไรยังสิอาเทอร์ ไอ้ที่มาไอ้วันที่ตอนนี้เนี่ยขี้ยาเองเนาะไอ้ขี้ยาเองมาว่าซาต้าเซนเพื่อนรีสอร์ทเรนเพื่อนรีสอร์ทเรนเพื่อนเนาะกูเลยมาตัวจุ้ยอ่ะบอกอ่ะมาเซนมาลาซาสก็ซ้ำซ้ำมาดูรีสอร์ทเรนมาเบียร์ว่ายังไงดี เนี่ยเลยที่ขี้ยังนะที่ยังมีแต่ไม่รู้สิ่งนั้นแต่มาโปรเจกต์นะภาษาอะไรเนี่ยขี้ยังพี่เราปฏิบัติที่ยังไม่รู้ยอมรู้แต่แม่พี่อาแม่พี่อันนี้แต่พี่เราเลยสุดจะเอาที่ยังจังตัวพี่ยังดีดูดีเว้ยวุ่นวายพันธุ์มันมีเราเลยอะคู่มา ไม่สุดที่อยู่ไม่ชีวิตเลยตัวเองวิ่งยังไม่ยาดีอุลีจะน้องอ่ะเย็นสงวันนี้ที่ยังไม่ยาวเนี่ยเย็นไม่ยาวเนี่ยผัวมันลงเนี่ยลงตุ้งสีวันนี้ที่ใกล้ตัวมาบ่เอ้ยเราสิตัวน้องเราขำมันลาบันเนี่ยเราจะตัวมาบ่พ่อเบี้ยพ่อละไอ้ดอกตัวตุ้งยังสีเดียมาสีเดียไอ้ดิสูบุทุกผู้อดีตการมันลงเนี่ยไอ้ดิปกูยาวกว่าที่การเนี่ยเอาละ
아니, 꼬꾸, 아니, 야, 야, 뭐, 노래, 거기나? 네. 예, 아니마. 네, 예시대야, 수, 토로, 야, 래, 타, 바, 오, 너. 디루, 송쇼, 노, 아니? 아, 조심. 오, 송, 오, 지마래, 송쇼, 무, 피로, 마, 뭐. 네. 어, 올라. 네. 에이, 러래. 예시대야, 수, 아니, 토바. 에디 누구 크리토 야구 보이 지바네 어비나 에러 크나크나 포마 포마 라마 베리오 라마 라마 시아리 조로 디에이와 디여자네 디룸냐 에디 이여자오 요레바 이여자오 요레바 ลุงๆๆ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 
swing to your jazz sugar. Not in Malanet, reply. Be your. Ero threw him yale tame, hold up. Hold on. Hey, go. Hello, low on me. No blood. Uma. Suit down jet him a tear suit down. Every suit down jet him a tear suit down indeed, you did jacuno, a bono, quacko, no more. Oh, yeah. Nasua quacko, no more. Era swing, tea, lemia, pumetero, genova, pawa, hola, era jarry at an oswet. Ero, hard to cover it, to cover it. Eddie ain't down yip yet, not him at an oswet. ดูไม่ลงไปนะเนี่ยโอเคโอเคไอ้ตัวไอ้สู้ทุกข์อดีตล่ะมหาบุญมหาบุญเนี่ยไอ้ผัสสะญาณอีจิเนี่ยไอ้ปกโกตัมโมชิเนี่ยไอ้ปกโกคริสต์เจตเออตู้ญัสสิเนี่ยมาชื่อสู้โหทุกข์อดีตมหาบุญเนี่ยไอ้ปกโกคริสต์ยะบุอดีตเจตเออโหล่ะโอเคไอ้ตัวกูไอ้ตัวนี้มาเนี่ยเจตนาเนี่ยญาณได้เนี่ยโอเคพอบิเนาะโอเคไอ้ตัวเบลอจิจิจรเราก็ ตุเมียเนี่ยสิเทมาสู้เวตุยาโอเคมาสิเดทีโดจิยาไอ้โดไอ้ทีโดจิโกไอ้เย็นซมโกโกโกแพโกอีจิเออโกกูกูมะเมียวลีโอเคเออมะเมียเดเปจองเปียตะนิตะนิจายนีมีดาสุนี่เทมาตะชานเนี่ยมาเปตุยอืมอะทุเทเชชไลฟ์เทมาตุยอืมโหล่ะ เชสไลฟ์เทมาตุยนี่ผู้แฟมิลี่เทมาเลยสิเลยครับเอ้าล่ะได้สิเลยอืมอะเปิ้ลตั้วเองเลยตุยอย่างเนาะอืมเอ้าล่ะสวยเนี่ยผู้เยแฟมิลี่ไลฟ์เทมาเลยสิเลยอืมเอดิโนผู้เยอะที่ผู้เนี่ยตัดพี่รอแพตัดผู้อีจิเลยพญาก็ผู้เทมาสิเลยทินดงจีผู้ยอกสิจิ แต่เจ้ามันรู้ปัปปะเลยมาชื่อได้สู้อยู่ด้วยกันนี่ฮู้ล่ะโอเคเออจ้ากูเยปาร์มีผิดแบบนี้จริงๆอืมอารมณ์อ่ะพญาพญาเยอยู่กับชิงขันยาตัวดีเนี่ยกองจูด้วยคริสต์จะมาละเพียงอืมเอาไปเนาะอืมนอกจากคู่กันอ่ะ但是呢，也有。但是呢，也有。会有嘞。会有嘞。会有喂。会有喂。那边呢？那边呢？
Mate con ese de. Y no di, su chile, pienso, tal, o a tanto.
ပညာကိုပြတ်တယ်ဘုရားမကောင်းမွန်လာရှိတော်မူတဲ့အခါဒီစွတ်တောင်းတော့ဘုရားအကောင်းတော်ရောက်ပါရွေးပေးတော်မူတော့ဘယ်လိုစိတ်ထားမျိုးရှိဖို့လိုလဲဆိုရင်ချစ်ခံခြင်းချစ်ပါချစ်ခြင်းမျိုးစိတ်ကြောချစ်ခြင်းဒီစားခြင်းချစ်ခြင်းမျိုးစိတ်ကြော你得亲看啥子？你得亲有谁接？好了，给有啥看见？有啥亲有谁接？我接的有事，还带不一样。八角，七千嘛看啥呀的嘞？你说呀？ 七千五十一节，八角在哪么看呀的嘞？在哪间公司啊么接开路？八角给有啥么看呀的嘞？给有啥钱公司啊么接开路？说的好，阿弥陀佛。哎呀，哎呀，噶，地罗噶嘛，你干地阿西的哩，但罗噶。 ดูวินัยศาสนาเนี่ยเขาจะว่าจรเราว่าดีกันติยาเนี่ยตัวจริงๆเอาล่ะแต่ไม่วัดที่เกาหลีจะเราพยานเนี่ยกูเนี่ยจะเรากันติยาเนี่ยมาเข้าเราดีดีโยสาจะเราคริสเนี่ยเวทว่าดีอาวัดที่เกาพยานเนี่ยพยานตาศาสนาเนี่ยเต็มอยู่ดูจริงศาสนาเนี่ยเต็มอยู่มาดู ไอ้เราลูจินศาสนาเยจเราจันทร์รู้กันขัดยันจันทร์เราขยันสิการยาตุลูมุลูสิการยาเช่นเดียดิเนาะเล่นเดียดิขยันเอาชิดเด็กคนนั้นเด็กไอ้เราหนีเล่นเอาชิดเด็กคนนั้นตาลูจินเดียสุดว่าจันทร์รู้ว่าไอ้ดิลูไอ้ดิลูย้อนเดียดิเอาละไอ้ดิลูมีย้อนอ่ะกูแต่พี่เราเสียจันทร์รู้ว่า นับไปสิเดนั่นไงมาจะไปเนี่ยนี่นี่เอาละจนเราพยายามพิจารณาเนี่ยจนเราเสียสังเนี่ยเขาจะพยายามจนเราเสียเนี่ยคนละเดเสียเนี่ยตนาเดเสียเนี่ยจีสุกุเดแต่เมื่อโลกาลุเนี่ยเสียสังเนี่ยเขาจะดีลงมือมาเขาเขาเราจนเราที่เมื่อปุระขึ้นยังไงอะไรขึ้นยังไงแบบนี้เราตัวเราจีสุมาพิจารณาเรื่องเทียนได้ดีลงมั้ยอ่ะ ดีฮอริซอนทัลรีเลชั่นชิพกับมอร์เรลเนี่ยตัวไอ้อุตสาห์ตัดตัดมอร์เรลเนี่ยตัวดีเบกกับดีเบกกับเวทีกับการคริสเนี่ยตัวมาดูไอ้เราเรลชั่นชิพนั้นอยู่มาดูพยานเนี่ยอะคู่ horizontal relationship ที่ vertical变多了，嗯，第二变轻了，vertical变多一点，对吧？我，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 我
아스가 미바 민키 아스라 냐디 베노 나플레스 카미로 아꼬 윈인 헤마 시라우 꼬꼬 뼈라 쏘고 뼈니라 거기나 에러 아스 인 시크 샤바 인 카바 이 디베고 뼈라 이로서 디베카니 디베고 레고 피해 메바로 뼈이 카미로 피하고 메바 뼈라 어비나 아피야 카미로 스나야 샤바로 뼈이 디마 샤바 뼈라 호호 호베고 또 샤카이나 모호 어비나
เข้าไปรูปเดียวอีกดีเบ็ดกูเข้าไปหัวเบ็ดกูเข้าใครนะเขาไปเจ้าเนี่ยส่วนหัวเบ็ดกันงาเป่าอันยามป่วยดีเบ็ดกันจะเป่าว่าเป่ยไอ้เป่ยเนี่ยดีเบ็ดจะเป่าเข้าใครเขาพี่น้องเอ้ยรอดีเบ็ดส่วนสุดตองจีนรู้ข้อเลยสุดตองจีนรู้ข้อเลยอะคู่เปลี่ยนนี่เลยมาเต้คนนี้มา ตองเนาะตองยามิตองเนาะตองยามิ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 
Heavenly gate. Heavenly way. Kibema. Ero do fwen pima we toa lo ya. Do mo fwen yin di we toa lo niya. Ero kao ba so da di be ka heavenly do o pyo la. Hola. Loka jaro we nan shao pima do kao. Daime we yin ban jaro do yin kao pima we o pyo la. Yang dia, San Jinbe. Ero Luka Septi Setone Bible reference ka di ma kwa tepjani ke kai. Luka Septi Setone ka Tindo di aso chin le bing ko ta do a kaung do ya ko pe ta ni to nya ma ka kaung ni ko nai shi do mu do tin do a pha di สุดท้ายเราดูอาตันเชนเอาวิญญาณดูตาด้วยเอโรมีมาหกเราไม่หลอกเลยโลกะอภะสีมาดาวินีโลกะอภะกองนับเป็นหกเลยนะฮะดิแต่โลกะอภะเป็นสีเนาะกองที่อภะจะพยายามเน่งงานเทมาสีเด็ดกองตัวอายาสุระ พยายามอยู่วิญญาณดอกดิโลสิงกองเกียรติอภาสีมาเก้าหญิงกองเกียรติอภากองดอกอย่างปีเมนี่ไอ้กองดอกอยู่สุดวิญญาณดอกปีมาโลกะพีสีมาอุมาตุตาดูอย่างกันนั้นต่อไป โลกะพยากรณ์แบบนี้มันเนี่ยคลิ้วกระนั้นแค่กองเนี่ยอย่าปีมาบ่เอาละไอ้ที่ได้ไหมถึงกองเกียร์ผ้าสีมาเต่าเนี่ยกองเกียร์ผ้าและกองเนี่ยอย่าปีมาบ่เลยกองเนี่ยอย่ากองเกียร์ผ้าปีไหมกองเนี่ยอย่าสุดพยายามวิ่งเนี่ยก็ได้เลยไอ้เราพยายามวิ่งเนี่ยดอกกูปีไรเด็กอาจารย์ ไอ้วิญญาณดอกกับดีแท้กันนี่กูอเมรันอเมรันอเมรันกูเก่าเนี่ยอย่าเลยกูด้วยพระพิฆาตพระจันทร์สีทาเลยปาอยู่เวทาเลยปากินสิงหาลังกูต่อเต็มเลยโอ้ล่ะที่เราสิ่ง กองเกณฑ์นั่งงานพิยาเย็นนั่งงานเนี่ยวิญญาณดอกเนี่ยสังเกตยาคูเป็นพิยาเย็นนั่งงานดอกเนี่ยพิยาเย็นวิญญาณดอกเนี่ยสังเกตยาคูเป็นกูเป็นปีรอดเอาล่ะเอ้อ มีอภิญญาไหมมีอภิญญามั้ยถ้าอภิญญาสิโอภิญญาสิโอมีมีได้อภิญญามั้ยมีได้อภิญญามั้ยชาญินโนชาราตุ้ยมั้ยชาญินโนชาราตุ้ยมั้ยข้าวเห็นโนขึ้นไปมั้ยข้าวเห็นโนขึ้นไปมั้ยอืม
Eddie, a papia, detema, she be done, oh, you know, Edo, Sutangi, a manga, inward. Inward, detema, she did a papa, be by no papi. ก็มีตัวผ่าผิดเด้ก็มีตัวผ่าผิดเด้ปีโบอศีลนี้ชื่อได้ผ่าผิดเด้ปีโบอศีลนี้ชื่อได้ผ่าผิดเด้เอ้ออภาสีมาตองบาโอเคสีมาตองบาเอ้อสุตองจีนสุดาดีเป้อินวอร์ดเอ้ออินวอร์ดเอ้อ แต่ก็บอกว่าเลยที่มาเวชีแต่ก็บอกพี่นี่ร้านสีด้วยเออเออคู่เป็กกับส่วนยูเรียที่เป็นเส้นเนี่ยที่เส้นกันเนี่ยคู่เป็กกับตองนี่ตัววันไซด์เด็ดเด็ดว่ะวันไซด์เด็ดกับสุดตองนะพี่ที่เป็กกับส่วนยูไดร็อกอภาพพี่อันนี้คู่เนี่ยอภิญญาสกัดเปล่าเออคู่ก็มีบ้าง จะเกิดสิ่งนี้อภากูเทตีเดงอภากูเทตัดเดงอภากอมยะเดอภาเชเดงอภาอมยะเดอภาเชเดงก้องหนาวเวปีเลยก้องหนาวเวปีเลยแต่เจ้ามึงรู้ไอ้ปีเมไอ้อภาสิมาต้องมาปีเมอภาสิมาต้องมาก้องหนาวจังก้องหนาวจัง อภัยอโลรออาลุงกูอภากาตารอคริสโตเทเทปิบิโรมาคริสโตกูเทมาเทปิบิดาอืมอภัยอโลรออาลุงกูอภากาตารอคริสโตกูเทปิบิดาอืมอโลรอสิบิดาอโลรอสิบิดานี่กูมาและชูยินเจ นี่รู้อัจฉะปามุสุอกงลุงกูกิสุอ๋อพิยังกันอภากับกูกูกิจุใส่เกะภาพเช่นอะไรเอ้อไอ้ยาดีกูกูมาต้องกินกันไอ้ยาดีกูกูมาต้องกินกันกูกูชุดเตลูอาจารย์มาตีกินกันยากูกูชุดเตลูอาจารย์มาตีกันยา ยุ้ยเด็กยาวูมีเนี่ยพาลาติบิดาเด็กยาวูมีเนี่ยพาลาติบิดากูกูเบบิดาพี่เด็กกูเบบิดาพี่เด็กกูเอ็ดแต่ดามายาสีเชนเนี่ยพาพี่เด็กกูเอ็ดแต่ดามายาสีเชนเนี่ยพาพี่เด็กเด็กจังหวะเอ็ดอัลลูโรนี่มีเด็กยาดีกูเทพานเด็กทุกจีพี่เด็กคือตัวเทกันนี้ต่อ คือตัวเทกันต่ออินใครเสียมาโกชีเดอืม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 อ
inquire. Inquire. Mira. Mira. Que quiere que lo ni niga. Uma. เอาลูกคุยยาจ้ะแต่แม้นกูต้องกูใจอยู่เพียงแค่ที่เป็นหาอยู่อย่างนี้อืมไอ้ดิหลูเมียอืมเนาะอะคู่กูตั้วจินกูผิดผิดแต่แม้นตั้วเสียต้องกูอ่ะพอล่ะอืมโอเคเนี่ยตะแค่ๆจ้ะรอจ้ะตั้วหัวเปลี่ยนสินหาละคู่ไปผิดอืม ตั้วคันนี้มันนอกนอกกูต้องพวกพอล่ะอืมถ้าสมมุติเบลซ่าโตยาเลยเนี่ยไอ้หลูมีเราสุดเออเราเจอลูกอ่ะ
အဆုံးကိုမမြင်နိုင်ဘူးရက်လက်ကိုကျွန်တော်ကမသိနိုင်ဘူးကိုဥမာဒီမှာတွားမှာတရားရမယ်ဒီမှာတွားမှာတစ်ထောင်ရမယ်ဒီမှာတွားမှာသုံးထောင်ရမယ်သုံးနေရာရဖို့ပဲရှိတယ်ဒါပေမဲ့ဘယ်ဟာကိုတွားမလဲဆိုအဆုံးကိုမှကိုမသိရဲ့အဖကသိတယ်အဲ့တော့ကိုကဒီနေရာလဲကောင်းတယ်ဒီနေရာလဲကောင်းတယ်ဒီနေရာလဲကောင်းတယ်ကောင်းတာသုံးခုဖြစ်နေတော့ကိုမရွေးတတ်ဘူး။ဘယ်ဟာကိုကောင်းတယ်လဲကိုမရွေးတတ်ဘူး။အဲ့တော့ရွေးတတ်တာဖြစ်ရလဲဖြစ်တယ်။ဒါကြောင့်မလို့မေးပါလို့ပြောတယ်။အဲ့တော့ကျွန်တော်တို့ကို back လို့ခိုင်းတာပေါ့။ဟုတ်ကဲ့။ back in back in back in ဒီလိုတတောင်းစားတောင်းနည်းမျိုးတောင်းခိုင်းတာမဟုတ်ဘူး။ဒါကမေးပါလို့ပြောတာ။ဘာဖြစ်လဲဆိုရင်အဆုံးကိုတိထားတာဟုတ်ပါဘူးဖြစ်ရတယ်เนาะအကောင်းကိုပြတော့ဖြစ်စီမလားအဆိုးဖြစ်စီမလားဆိုတာလည်းပဲကိုကမခွဲချတာဘူးလောလောဆယ်တော့ကိုကခွင့်ရရတယ်ဒီဒါပေမဲ့ကိုရတဲ့ခွင့်ရရကိုကအဆိုးဖြစ်သွားနေတယ်ဟုတ်တယ်အဲ့ဒီအဆိုးဖြစ်မဲ့ဥစ္စာကိုလည်းကိုကမသိရဘူးဟုတ်တယ်တိတာဖြစ်ရပဲဖြစ်တယ်ဒါကြောင့်လို့မင်းပါလို့ပြောတာအဲ့တော့chance ကလုံးကလုံးခဲ့တဲ့နှစ်ညကျော်လုံးကယူရတန်ပါတာပြန်လုံးက dictionary မရှိတဲ့အတွက်ကြောင့်ကိုဖြစ်တုံးတဲ့ဝေါ်ဟာရကကိုဖြစ်ရဝေါ်ဟာရကတောင်းဖြစ်နေတာဟုတ်သူမပါဘူးလေဘာလို့ဆိုဒီ English dictionary မရှိဘူး English Burmese dictionary မရှိဘူး Burmese dictionary မရှိတဲ့အတွက်ကြောင့်အနိစ္စဆိုဟာဘယ်လိုอ่ะအဲ့တော့ဒီခေတ်ဖြစ်လာတဲ့အခါကျတော့ ask ဆိုတဲ့အဓိပ္ပာယ်ကမေးပါလို့ဆိုလို့တာဘာကြောင့်လဲဆိုရင်ကျွန်တော်တို့မခွဲခြားမပိုင်းခြားတတ်ခြင်းကြောင့်ဖြစ်ရလို့မေးပါဘာဖြစ်လဲဆိုဖြစ်ရတာမဖြစ်သေးတာကိုဖြစ်ပြီးတဲ့အတိုင်းကြုံလို့ကြိုတည်တဲ့အတွက်ကြောင့်ဖျားကိုမေးပါလို့ပြောတာမင်းရင်အဲ့ဒီအဖကသူတည်တဲ့အတိုင်းကိုကိုပြောတော့မှာအဲ့ဒါဆိုရင်ကိုကမဖြစ်သေးတဲ့အရာကိုဖြစ်ပြီးအတိုင်းကိုဘာမြင်ခွင့်ရအဲ့ဒီလိုဆိုလို့တာအဲ့တော့မေးပါလို့ပြောရင်ဒါပြန်ရဲ့ဆက်ဆံတဲ့ lowest level lowest level lowest level ကိုခလေးလေးလို့ခလေးလေးကသူ့အပြင်နဲ့ဆက်ဆံလို့ lowest level ပြီးရှာပါရှာပါရှာရင်တွေ့ဒါဆို intensity နဲ့ပုံပြင်းလာဟိုလိုယိုးယိုးမဟုတ်တော့ရှာပါလို့ပြောရင်ဒီလိုလေးကြည့်ရုံနဲ့မရဘူးလေအမရှိဘူးလို့ပြောလို့မရဘူးလေဒီလိုလေးကြည့်ရုံနဲ့မရဘူးရှာပါလို့ပြောရင်ခါတဲ့ဒီလိုအကုန်လုံးလှန်ကြည့်ရတော့မှာလေတို့မဟုတ်တပြက်စီးတောင်လဲရင်လဲရပါလေရှာပါဆိုတာဒီထက်ပုံမြင့်သွားပြီဟုတ်ဒီထက်ပုံနဲ့သွားပြီဒီထက်လည်းပုံကယူဆရတော့ဟုတ်ပြီနော်ဟုတ်တယ်အဲ့တော့ရှာပါဆိုတဲ့အစင်နဲ့မေးပါဆိုတဲ့အစင်ကမတူဘူးခောက်ပါလို့ပြောရင်တကားကိုရှိမှာမဟုတ်တာတကားတမြင်ရမှာလीဟုတ်လားဟုတ်တယ်အဲ့တော့တကားကိုခောက်လို့ပြောရင်တကားနဲ့လူနဲ့ကဝေးကြီးလေဒါပေမဲ့အဲ့ဒီတကားနဲ့အရှင်ကကြိုက်ရလေဟုတ်လားဟုတ်တယ်ဒါပေမဲ့ပူကတကားနာကိုပူကတွားအောင်ဟုတ်လားဟုတ်တယ်ပူကတကားနာရောက်အောင်ပူတွားရအောင်မင်းဆိုရင်ပူတွားဖို့ခီးရှိသေးတယ်အဲ့တော့မှအဲ့ဒီတကားကိုတွေ့မယ်အဲ့တော့မှတကားကိုခေါ်တာအဲ့တော့တကားရဲ့ပူဘက်မှာပဲအရှင်ရှိတယ်
에러 에리 때가에 아와 나마 시다 아파 피아 시게 에러 에리 때가 와야 안고 도와야 딜로스니 아미야 앞에 저너로비가 디나마 시 디나마 시 예시 코리아 따지게 루소 디마보 호라 니보 정태만 니데 루소 디마보 호비다 에이저 두가 대가나 라메소 두가 디체고 뺨원야로 마리 에이저만 디마 대가 디마 시다니 에러 에이 대가오 카오고 뼈라 에이저 두가 코에 포지션어 我的脑我算了嘛的后来那古里亚卡基的路啊古里亚卡我说什么我都没记了什么什么后来对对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 
practice look at you, you sit down, sit down, sit down. Tero pone pioi. Karuna pelin, chisro pelin sura. A drink hand him on a seat. Hola. Tero pone pioi. A drink hand him on a seat.Era sutang kan, ko atwin kan guru na pelin, cisro pelin sura ko atwin kan, sutang jin seman pyoin ko atwin kan wen ma sutang jin lo koi, yi apin a o lo ya, eri lai kan ku pya.Like on the cook up, you know, not time. Bowl if ya. A drink a lago, Piamma. Jesus of Berlin Jingo Yop. Jesus of Berlin Jimma Piaga, Ulu. Lekan, eh? Frequent beating. A pea feeder. Jesus of Berlin. Papia, she. Presence of God.Era sudang jin amat. Era di karen jin ye ma so o ni lu me ya. Di lo so yin ko te ti mu ya ma di. Sha wo lu de. No? Ni ba. Ni sha ba. Ni hao ba. Ya so yin ko a twin te na. Tu ye sen sen sen.She did it.